วัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านจ้า มื้อนี้ก็มาพบพ้อยามมื้อแลงค่ะ ที่หนองทอยนะคะ หนองทอย ตำบลสามัคคีพัฒนา อำเภออากาศอำนวย จังหวัดสกลนครค่ะ วันที่ 13 มีนาค่ะ ผ้าป่าหนองทอย มื้อนี้ก็วันที่ 1 ค่ะ อีก 12 มื้อนะ 13 ก็ผ้าป่าหนองทอยนะคะ เดี๋ยว หนองทอย ผ้าป่าหนองทอยวันที่ 13 มีนา คือเห็นควายแม่นบ่อันนี้ ควายบ่หรือแม่นหยัง ก็สิไปทางพุ้นก่อน เอาบรรยากาศ ให้ชมบรรยากาศยามแลงหนองทอย แล้วสิพาไปเบิ่งควายอีกค่ะ อันนี้ควายทางหนองสนุกเข้ามาค่ะ เมื่อกี้นี้ไปเบิ่งควายทางดอนทอยละ ทีนี้ก็ควายทางหนองสนุกก่อน พอๆ กันแล้วค่ะ วันเสาร์บ่ วันเสาร์ที่ 13 ค่ะ ผ้าป่าหนองทอยนะคะ ค่ะ ที่หนองทอยนะคะ ถ้ายามมื้อแลงจะเป็นประมาณนี้นะคะ พาไปเบิ่งควายก่อน ให้ชมรอบๆ หนองก่อนไปดิ มื้อนั้นก็เต็มแล้ว คนเต็มหนองแล้ว วันที่ 13 มีนา 63 ผ้าป่า เขาเจ้ามีอัน มาเฮ็ดโฮงไว้ละ เฮ็ดห้างไว้ถ้ายืนตึกสะดุ้งนะ มาบ่ทันควายซ้ำ ควายเขาเจ้าเอาเข้าคอกละ ไปทางพู้น เห็นแต่แวบๆ ควายลงน้ำ เห็นแวบๆ อยู่ ค่ะ ให้ชมวิวหนองทอยค่ะ มาหามื้ออันมื้อผ้าป่าหนองทอยวันที่ 13 เลย พอดีได้ปลาก็มาชมวิวอยู่หั่น พากันนั่งกินปลา ปิ้งปลา ดังไฟปิ้งปลา เพราะว่าหม่องนั้นโซนนั้นมันสิอัน น้ำมันสิอันแห้ง มันสิเห็นเป็นโซนเลยเนาะ อันนี้ ควายมาแล้ว ควายมาแล้ว ควายมาแล้วหนึ่งฝูง ได้ปลาขึ้นมาก็มาดังไฟ ปิ้งปลาแล้ว ตำบักหุ่งแล้วสิ มันจะมีหม่องพัก หม่องอันน้ำแห้ง มันสิสูงหม่องนะ จักเฮ็ดปลายจอง แต่ละบ่อนละบ่อนละ แต่ละทีละ 13 วันเสาร์เนาะ วันเสาร์ที่ 13 โอ้ กำลังกินหญ้า กินหญ้ามาพอดี ควายกำลังกินหญ้ามาแล้ว มาแต่เอาเฟือง เออ เมือถ่าเอาเฮือนบ่ยาย เมือถ่าเอาอยู่เฮือนบ่ หรือลัดเอาอยู่นี่ ถ่าอยู่นี่แหละ บ่ มันเล็มพุ้นน่ะขึ้นมา มันบ่ขึ้นมาหยังบ่ มันนอนน้ำมันฮ้อน นอนน้ำมันฮ้อนเนาะมื้อนี้เนาะ เออ มันฮ้อนหลายมื้อแล้วยาย มันอีบ่า มันบ่มีฮอดน้ำสินอนเลยเนี่ย เออ มาฮ้อนนี่เดี๋ยวนอนแหละติ เออ แซ่บ่อยากขึ้นเลย บ่อยากขึ้นได้จ้า เออ ฮ้อนเกิน ฮ้อนบ่ติ มันค่ำ เพิ่นคือว่าฝนสิตกซั่น จักให้มันตกแน่ น้ำแห้งเนาะ เพิ่นอันนั้นบ่ คะ คือว่าไม่ไผ อันใด เพิ่นโตะบักหยังเพิ่นซื้อถ้วย ผู้ใด เอาซื้อตัวใหญ่ๆ มาแล้วโลด เอาพ่อพันธุ์ที่มีสายอันเชื้อดังๆ นะ เอามาสมอันอยู่ในคอกนั่นแหละ คอกในคอกก็ตัวใหญ่ตัวสูงแล้วยาย เออ วันนี้ไปเอาพ่อพันธุ์มันอันมาสมในคอกว่าซั่น จักเพิ่นเอามาเท่าไหร่เนาะ จักสิบ่มาละ 500 พุ้น เออ 500 พุ้นสิไปสมมันอยู่ สูงใหญ่ เออ ก็ได้พ่อพันธุ์ใหญ่ ก็ได้สายพันธุ์ใหม่ก็ พันธุ์อันควายหั้นสูงอยู่แล้วยายเด้ บัดนี้ไปเอาพ่อพันธุ์อันที่มีเชื้อสายเนี่ยมาใส่กะ เออ มันก็งามเข้าไป ตื้มเข้าไปอยู่แล้วยาย จักไปเล่มอยากได้หยัง มันอยากอันส้มน้ำบ่ ชมน้ำบ่ บ่อยากขึ้นมา อันเห็นหม่องนี้มันวิวงามนะ ก็เลยถ่ายยาย พอดีเห็นควายมาพอดี พอดีเลยเนาะ ควายยายยังบ่ทันได้เมือเนาะวะ เลิกอยู่บ่ยายอยู่หม่องนี้ พอดีข้ามนี่ล่ะติ ยายมื้อวันเสาร์มาตึกกระดุงอยู่บ่ หรือได้ไปเลี้ยงควาย จัก แล้วเพิ่นสิพาปลาติ พาปลาวันที่ 13 นะยาย โอ้ ก็บุญเพิ่นน่ะเนาะ ค่ะ สิฮอด วันที่ 19 13 พาปลา มาเด้อ มาเด้อ น่ะ เอามาเด้อ มาเด้อ ว่าซั่น เจ้าของเอิ้นเอาละ เจ้าของเอิ้นเอาแล้ว มาเด้อ มาเด้อ โลด ตัวน้อยก็นำก้นไล่ๆ เนาะ อ้าว ลง ผู้เดียว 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 ตัวน้อยนะ มาเมือเด้อ มาเด้อ ตุ๊บป่อง ตุ๊บป่องมาแล้ว ตุ๊บป่อง ได้ไหม หาก็ได้สี่มื้อหนึ่ง โอ้ติ หาก็ได้สี่ห้ามื้อหนึ่ง ห้ามื้อหนึ่ง โอ้ น้องมันได้ใหญ่อยู่บ่ยาย ต้องได้ 3 โล 3 โล โอ้ มันน้องบ่ใหญ่เท่าใด กล้วยบ่ค่อยได้ลูกจักเทื่อ ติ แม่สาว เนาะ น้องได้ 3 โล พอดีพอเอ็นหาร ใหญ่มันก็ 4 โลปลาย ติ ใหญ่หารได้ 4 โลปลาย พอเอ็นหารไว้ พอไว้ตึกกระดุง พอได้ยายพุ้น ตึกกระดุง เอาเมือเด้อ เมือเด้อ เมือเด้อ เด้อติ เมือเด้อ เมือเด้อ พาลัดเอา เมือเด้อ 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 เอ้า เขาบ่ฮ้องก็บ่เมือติ โอ้ ต้องฮ้องเอา เขาบ่ฮ้องก็บ่เมือว่าซั่น เด้อ อาบน้ำใสกิ๊กละ ใสละ แม่นขี้ตมหม่องอัน หม่องนาปังนะ เพิ่นอัน เพิ่นหาว่าใส่นาปังน้ำเนาะแห้งบัดนี้ มาเห็นมันฮ้อนเนาะ มันก็ลงน้ำแล้วพุ้นเด้ เมือแล้วพุ้น ขึ้นเมือแล้ว ไปแล้ว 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 เข้าคอกเข้าแลงแล้ว ยังเล็มหญ้าอยู่เด้อค่ะ ยังบ่อยากเมือปานใด ยังอยากเล็มหญ้าอยู่พุ้นเด้ บ่อยากเมือปานใด ยังอยากเล็มหญ้า ยามมื้อแลง ส่วนคลิปนี้ก็ให้ชมบรรยากาศพอแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้จ้า ขอบพระคุณท่านมากนะคะ ท่านผู้ชม โชคดีจงเป็นของท่านค่ะ ขอบพระคุณมากจ้า สวัสดีจ้า